bám mê sơ tăng sơ nếch mơ kê rì mì ăn đòn đa sơ cực nhóm thua a non bàn sa mơ khai giang lê tha e càng sa mai giang phê kà vi a sa va thay giang vi ha ra tê chê ta va nê a na tha ban lê ca sa a ra mê sa mai mùi pra đò miên pra phía trông con nơ khlong va chê ta phân chia a ram ra bò a na tha ban lê ca sa thay tiêm trông sa va thay tê na khao ban na sa mai ye Ayasma kiri miyan non to apia sikau hao te to kretau pia Akiliya no kop son samay no ay pra kiri miyan non lo miyan ayok lo miyan apia prokop tao chung kawe taniya chia chung ngut ngon atakau Ayasma anon to ye na prakawiya te no pasang kami opasang kamatwa Kavan tang apiviate tva e kaman tang nisai te kriya no ay praha nanta te domien ayo ban chol te kol pra domien prapia trong ti dai praong kong lo chol te dal hai kokra tvai bong kom pra domien prapia hai ong koi krong ti da sam kua e kaman tang nisai nao kao ayasma anon Ananta Bhagavantang etat vocham Prananta te damien ayukal Ankoi klang te da sam kua hai kokra bong kum tul Nau piyan ning nang pradamien prapyatha Ayasma pante kirimien non to apiatikau to kitao Piyala akilien no bopan praong Da chumran kirimien non to mien ayumien apien prakop Tai tong kawetaniya chia chumut ngon sato Pante prakawiyya ye niya Ayasma kirimien non to te no patang Kamato anupam pang upatiya yate bopan praong Da chumran song pradamien prapyatrong praheta Anukro chumpong Kirimien non som tay yin chol tay trong Kan lai tay kirimien non damien ayo atay Nay pradamien prapyatrong machatra top tha Say che khao tang anon Da kirimien non tam sam hing ko nao upatay กัมมันตมาเตตตัญญาเปยไตยาเตมะเนลอานนประตันมาเนจอลตะกันสนานในกิริเมนติขอให้สลายปรามนัสสัญญาเตียงดอมประกาศทานังข้าวปะเนตังเวจะตะยังกิริเมนนันตะสะเพกขอนาวตะสะสัญญาสอนภาษาอาเปยโทตานะสะปะเดมปะสัมภัยยะตอม นาเนเจหานังออยอาเปียนตบกิริเมียนนนปิโคโนบานรงวาสาสมัยเตไดมวยรงเป็นปรกิริเมียนนนปิโคบานสนามนาสัญญาเตียงดอมประกากัตตมาเตสัญญาสัญประกาโนต่อยมาใจแปลงอเนจสัญญาอนันตสัญญาอสัมปสัญญาอาตินวสัญญาปะหานสัญญา วิริยกสัญญานิโรธสัญญาสัพพโลกะอนัปปิรัตตสัญญาสัมมสังขาระอนัยจสัญญาอานาปานสติสัญญาต่อประการโนคืออนัยจสัญญามวยอนัตตสัญญามวยอสัพพสัญญามวยอาตินนวสัญญามวยปะหานสัญญามวยวิริยกสัญญามวยนิโรธสัญญามวย สัพพโลกะอนัปปิรัตตสัญญาสัมปตังขาระสุอนัยจสัญญามวยอานาปานสติมวยกัตตมัจจานันติอนัยจสัญญามะเนลอานันอนัย
tăng môn sang khen đại ca tăng sâm ao lê đại ca tăng rom an môn tam tăng tăng mô thầy tây ma sang cai ye a tu phiền độc pa say vi har tê phi kho phi cha ra na khơi rơi rơi tha chia rừng mân ta non ro cai nê nơi pra ca đôi chne a giang ngoi chết a non ta so pa san nha man ni l a non nê hai ta ta tha con hai tha a so pa san nha cả tâm a chan non ta a tin na va san nha man yel a non a tin na va san nha no doi ma dai thi thiên non ta phin kho a ranh nha ca tao vi mun la ca tao vi sa nha ke ra ca tao vi in ta pa de sa cha ca ta man yel a non phi kho khnon sa sna ne na khnon phai krai na tiem ko che krai na khnon te da san krai pi cha ra na khoen doi chne tha bèo hô tô khao a giang cai dò bèo hô a tin nâu vô tay rôn cái nây miên tôn tràn miên tô tràn mên phân nê tê bì mát văn cai dê vi vi tía a bia tía ô bài chàn tê a bia cứ chung ngư đồng cát đăng lai chàng xe lai ca lai khnong cai nây xoay sai yết thầy chàng a biên nô đôi mà đại lai chàng thô rô cô cư rô khnong prai sao ta rô โรคนองตระเจียเขียนโรคโรคนองจรมอจิวหาโรคโรคนองอันดาไกยโรคโรคนองไกไสสโรคโรคนองขมาตันโรคโรคข้างใต้ตระเจียโมกโรคโรคนองงอแตนโรคโรคกรองเกิดเป็นกาตาโรคตาตาโรคเป็นนาตาโรคนางจรมอ รองรองช่างกองต้อยเชรอกรองนองใต้ใบชารองจอจำเบิลมองปะทันติการองแต่เชียมส่งลารองจองเสียนวิโตจิการองจองเรียกก้อนทางรองคลองกันโตรองป้องเกลาสาวรองไตรตาสาวรองเร่งไรอัปมารองรองสกุลจรองกันโตรองดำนวยปืนกันโดงรองประมวงแต่งช่องรองกองกระนราคสารองกันเจริญวิไตจิการ ป้อมระเลยหลอกแห่ตังรองเชียมปัดตังรองประมาทแม่ทงไม่หารองประแม่ตังไม่อ่านสารองเรือตรงบ้านดองจงเวงเทียทองเป็นละการองรอหลอกแก้วแผ่แก้นเดลีรองเรือดองบ้านดองทางขนองปัดตะตะมนทานาเปียเทียเปียกาตัมปีประมาณเส้นตะตะมนทานาเปียเทีย อาเปียกาตัมปีจอสันนิปาติกาอาเปียเทียอาเปียกาตัมปีตันนิบาตคือกำลังประมาณและจอประจงเนียอุตตปารินามเปียอาเปียเทียอาเปียกาตัมปีระดับแปรปรวนวิสัมมาปารินาระเจียอาเปียเทียอาเปียกาตัมปีกาปราบโลเอริยาบอนมันสมากเนียเอาปะกะมิกาอาเปียเทียอาเปียกาตัมปีสิกไรเจียเยี่ยมระบอน อาเปียนเมียนจามจองเวกามเจตามกรรมอภิปาคเตียอาเปียเทียอาเปียกาตัมปีวิปารบอกรรมไสตังอาเปียกาตัมปีตรจังอนหังอาเปียกาตัมปีไตรจิกชัยชาอาเปียกาตัมปีสิกไรเกลียนเป่งปาตาอาเปียกาตัมปีสิกไรไตรอยจาราอาเปียกาตัมปีอยจาราปาสาวเตอาเปียกาตัมปีปาสาว ไอ้ตัยไอ้มาสว่างกายแย่อาตีนเวียนโนปาไสวิหารเตปิโคปิจารณาเคยเรื่อยๆตามเยตโตนองโรคกายในน้อยประการโดยใช้อายังบทอันนันแต่อาตีนนวตัญญามะเนียอานันนี้หายแต่ตะทาก่อนหายทาอาตีนนวตัญญากัตตมาจานันตะปะหานะสัญญามะเนียอานันปะหานะสัญญาโนโดยมันได้ไอ้เทียนนันตะเพ็งของอบปันนางกามดิตากังเนียทิเวเตตะปะจังคังเตมิโนเตตะจังไตกะราเตอนะเพียวแวงกะเมเตมะเนียอานันนี้ของนางสาสนาในมันตังจันตะตัวเกลียบ้องมันโตปังเพื่อหายพิเนียนเพื่อมันอายการต่อตะเตียนในกามมะวิตังกังเกอ
สัพพสังขารา
ตะเพคโคสัพพสังขาระสังอันเตยะเตหารายะเตจิโกจะเตมะเนียอานันมีข้อครองศาสนาในเลยนายทวนตรอสอบเพิ่มสังขาตะกวงอย่างป่วยจะตานนจะตาปะสังขาระสังอันเตยะสัญญามะเนียอานันเนหายแต่ตะทาก่อนหายทาสัพพสังขาระสังอันเตยะสัญญากะตะมา ตัมมาจานันตะอานาปานสติมะเนลอานันอานาปานสติโลดอยมะไดนิเทียนันตะเปคอรัญญะกะตาเวลกะตาเวสัญญะเกระกะตาเวนิสัยตะไตปาลังกายภาพผลเจตภาพอุจงกายังมะเนเทียยะปะริมุขังสตังกุปานตะเปตภาพมะเนลอานันปิโคครองศาสนาในเลกรองเปรกในเนเทียกุ เชิดใดเลิกน้องแต่ดังไก่อ้อยกดแรงต่างไก่อ้อยตรองน้องกอดมาระใดอ้อยกลัวตรองตะรอกแปรกรรมมาทานเศร้าตะเต้าแวะอาสาตะเต้ไปขอโนเมียนมาระใดจำเจนอดังหามเจนสตอปแข่งเวียอาสตันต่อตีแข่งอาสเตสามัยเตปเจียนเนี่ยแต่กาดอดังหามเจนเวงก็ดังชมาธาอาตมาอังดอดังหามเจนเวงตีแข่งเวียปัสสันต์ ปัสสะเตสามัยเตปเจียเนเตกาดอดังหามโจลแวงก็ดังจมาธาอาตมาอังดอดังหามโจลแวงราสังเวียอาสสันตอราสังอาสสะเตสามัยเตปเจียเนเตกาดอดังหามเจงไกลก็ดังจมาธาอาตมาอังดอดังหามเจงไกลราสังเวียปัสสะสันตอราสังปัสสะเตสามัยเตปเจียเนเตกาดอดังหามโจลไกลก็ดังจมาธา อาตมาอันดอดังหามโจกไลสัพพกายัมปะเดตังเวทีอาสเตสามัยจะสักกะเตปิโคสังสารโดยในทางมาอันหนึ่งเจียนแนดังพาเลกายคือดังหามเจนจะอ้อยประกอบเติมดอดังหามเจนตามแปะกายยัมปะเดตังเวทีปัสสะเตสามัยเตสังกะเตโคสังสารโดยในทางอาตมาอันหนึ่งเจียนแนดังพาเลกายคือดังหามโจ ดังอ้อยประกอบเติบโตดังหามโจลปัสสัมพยังกายยะสังขารังอาสเตสามัยจะสังกะเตปิโคสังสารโดยชนะธาอาตมาอันนังเจียนเนรมอบเนกายยะสังขารคือดังหามเจนเดิมโตดังหามเจนปัสสัมพยังกายยะสังขารังปัสสเตสามัยจะสังกะเตโคสังสารโดยชนะธาอาตมาอันนังเจียนเนรมอบเนกายยะสังขารคือดังหาม โจดเติบโตดังหามโจลไปตามปฏิสังเวทีอาสเตตามัยเตสังกะเตปิโคสังสารโดยชนะธาอาตมาอันหนึ่งเจียนเนี่ยดังมาเนื้อไปเตเติบโตดังหามเจนไปตามปฏิสังเวทีปัสสเตตามัยเตสังกะเตปิโคสังสารโดยชนะธาอาตมาอันหนึ่งเจียนเนี่ยดังมาเนื้อไปเตเติบโตดังหามโจลสองขาปฏิสังเวทีอาสเตตามัยเตสัง กระเตงพิโคสังสารโดยชนะธาอาตมาอันหนึ่งเจียนเนี่ยดังพาเนื้อสิกรายทรงเติบโตดังหามเจนตกคำปฏิสังเวทีปัสสเตสามัยจะตั้งกระเตงพิโคสังสารโดยชนะธาอาตมาอันหนึ่งเจียนเนี่ยดังพาเนื้อสิกรายทรงเติบโตดังหามโจจะตั้งสังขารังปฏิสังเวทีอาสัตสามัยเตสังกระเตงพิโคสังสารโดยชนะธาอาตมาอันหนึ่งเจียน ดังหามเจนจะตัสังขารเติบโตดังหามเจนจะตัสังขารปฏิสังเวทีปัสสเตสามัยจะตั้งกะเตปิโคสังสารโดยชนะธาอาตมาอันหนึ่งเจียนเนี่ยดังมาในจัตตสังขารเติบโตดังหามโจลปัสสัมปยังจัตตสังขารังอาสเตสามัยเตสังกะเตปิโคสังสารโดยชนะธาอาตมาอันหนึ่งเจียนเรียงรองงบในจันตสังขารเติบโตดัง หามเจนปัสสัมพยังจัตตสังขารังปัสสเตสามัยจะสังกะเตปิโคสังสารโดยชนะธาอาตมาอันหนึ่งเจียนเนรมอบในจัตตสังขารเติบโตดังหามโจจัตตัมปัสสัมเวทีอาสเตสามัยจะสังกะเตปิโคสังสารโดยชนะธาอาตมา
anh đang chia nè đánh ba nơi chân tế đó đang hàm chân chân tam phát đề tăng về tì ba sơ tê ta mây sơ tê bì khó tăng xa đôi chân nè ta hạt mà anh đang chia nè đánh ba nơi chân tế đó đang hàm chân hấp bà mò tê giang chân tăng a sơ tê ta mây tê sơ tê bì khó tăng xa đôi chân nè ta hạt mà anh đang chia chân ai đi đi tế đó đang hàm chân hấp bà mò tê giang chân tăng ba sơ tê ta mây tê sơ tê bì khó tăng xa đôi chân nè ta hạt mà anh đang chia chân ai đi đi tế đó đang hàm chân mà ta hàng chân tăng hát sơ tê sa mấy tư tăng cà tê phi tô sang xa đôi chê tha hát mà ai lăng đồng bò chân ai sma nông a rộng tê đó đăng hàng chân sa mà ta hàng chân tăng hát sơ mà ta hàng chân tăng ba sơ tê sa mấy tư tăng cà tê phi tô sang xa đôi chê tha hát mà ai lăng đồng bò chân ai sma nông a rộng tê đó đăng hàng châu vi mô chê giai chân tăng สังสารโดยฉนัยทาอาตมาอัญญังต่อจันทร์อ้อยรวยจานิวรณะทอดเจียอาบเติบดอดังหามจันทร์วิโมจียังจันทร์ต่างปาสเตสามัยเตสังกะเตปิโกสังสารโดยฉนัยทาอาตมาอัญญังต่อจันทร์อ้อยรวยจานิวรณะทอดเจียอาบเติบดอดังหามโจรในจานุปัสสัยอาสเตสามัยเตสังกะเตปิโกสังสารโดยฉนัยทา อาตมาไอ้นางเจียนะเคยเรื่อยๆในปัญจคันธ์ธรรมเตียงเติมดอดังหามเจนอนิจจานุปัสสัยปัสสเตสามัยเตสังกะเตปิโกสังสารโดยฆาตาอาตมาไอ้นางเจียนะเคยเรื่อยๆในปัญจคันธ์ธรรมเตียงเติมดอดังหามโจวิริยะเกณฑ์นุปัสสัยอาสเตสามัยเตสังกะเตปิโกสังสารโดยฆาตาอาตมาไอ้นางเจียนะเคยเรื่อยๆในทอดได้ประชา เกียรติเติมดอดังหามเจนวิริยะเกณฑ์อุปาสัยปัสสเตสามัยเตสังกะเตปิโกสังสารโดยฉนัยทาอาตมาอัญญังเจียนะเคยเรื่อยๆในทอดได้ประชาเรียเกียรติเติมดอดังหามโจนิโรธเทียนอุปาสัยอัสสเตสามัยเตสังกะเตปิโกสังสารโดยฉนัยทาอาตมาอัญญังเจียนะเคยเรื่อยๆในทอดได้รุนรงค์ทองในกองตรงเติมดอดังหามเจนวิโรธเทียนอุปาสัยปัสสเต สัมมาอิตสังกะเตปิโกสังสารโดยฉนัยทาอาตมาอัญญังเจียนะเคยเรื่อยๆในทอดได้รุนรงค์บังในกองตรงเติบดอดังหามจบแต่ในที่สังเกตุปัสสัยอาสัสสัมมาอิตสังกะเตปิโกสังสารโดยฉนัยทาอาตมาอัญญังเจียนะเคยเรื่อยๆในทอดเทียงเรื่องเล่าเจ้าในเกลังดอดังหามเจนปัตติเดชสังเกต ปัสสัสสัมมัยเตสังกะเตปิโกสังสารโดยฉนัยทาอาตมาอัญญังเจียนะเคยเรื่อยๆในทอดเจียเครื่องแลเจ้าในกะเลเติบดอดังหามโจรยังบ่อยจะทานนั้นจะอานาปานัสสเตมะเนลอานันในหายได้ตถาคุณหายทาอานาปานัสสเตสังเกตังอานันตะกะริเมียนนันตะสะเพโคนาอุปสังกะมะทะอิมาเตสัญญาเพียสัยยาเสมะเนล อานันต์บ้านนาจอลเตกันสำนานในกิริเมียนนนปิโคหายก็ไปสำนานในสัญญาแตงลายต่อประการในท่านนั่งเข้าปะในต่างไว้จะแต่ยังกิริเมียนนนแตงสภิโกนาอิมาแตงสัญญาสัตว์ว่าสาวอาเปียโทธานาสาวปัสสัมภัยยาเตดำนาในเจียให้นำเอาอาเปียระบอกกิริเมียนนนปิโคโนรมอบสันถอยเติมน้อยมวยลงไปโปรกิริเมียนนนปิโคบ้าน ตามในสัญญาแตงลายต่อประการในอันเขาอายัสมานันโตภะคะวะโตสันติกายมาเตสตังนาองค์กังเหตุวายเนยยัสมากิริเมียนนันโตเตนุปสังกัมอุปสังกัมมัตวาอายัสมันโตกิริเมียนนันเตสัยมาเตสสัญญาอาเกียเส ลมดำโนเปรียคานนนแทบแท้ดอมเมียนในยวงก่อเรียนเดาสัญญาแต่งลายดาวประการในขนมสำนางในแปดดอมเมียนประเปียเอาโจรเตอร์ตรองกันลายได้กิริเมียนนนโลกกลมเดาโดยโจรเตอร์นองหายเตอร์สำนางในสัญญาแต่งลายดาวประการในดาวแก่กิริเมียนนนดอมเมียนอายุงอัตเก่าอายัสเมตตากิริเมียนนนแทบสัยมาเตอร์สัญญาจัตวาสาวอาเปียโตธานาสาวประดับมาสามเพลลมดำโน
ហើយចៃយស្មាគិរិមាននន្តោតមហាអាភិធិអេប្រគិរិមាននន្តោមានអាយុក៏បានជាសះស្បើយចាអាភិធិនោតថាហើយនៅចបនាយស្មាតោគិរិមាននន្តោសសោអាភិធិអហោសិតេក៏អាអនុគិប្រគិរិមាននន្តោមានអាយុលះបងបានហើយដោយកិរិយាបានស្ដាំនៅសញ្ញាទាំង10ប្រការនេះហើយព្រះអានន្តទេសនាឲ្យដូច្នោះដោយប្រការដូច្នោះគិរិមាននន្តោសតាំងនន្តេតាំងគិរិមាននន្តោចោ